นี่คือทีมนักล่าปลากัดป่าอีสาน ในชนบทอีสาน ความสุขของเด็กๆ บ่ได้อยู่กับมือถือครับ บ่ได้เล่นเกม บ่ได้ย่างห้าง นี่คือวิถีการออกล่าปลากัดป่า ปลากัดป่าเป็นเอกลักษณ์เฉพาะของแผ่นดินอีสาน สีสันอาจสิบ่โดดเด่นฉูดฉาด คือปลากัดลูกผสมหรือปลากัดทั่วๆ ไป แต่เต็มไปด้วยความสวยงามและความมีเสน่ห์ของธรรมชาติ ทุกการจับบ่แม่นแค่เพียงความม่วนความซื่นเด้ครับ แต่คือการเรียนรู้วิถี ความอดทน และการใช้ไหวพริบที่สืบทอดกันมาจากรุ่นพ่อ รุ่นปู่ สืบทอดกันมารุ่นต่อรุ่น เด็กๆ ยังคงสืบสานวิธีการจับปลากัดแบบดั้งเดิม ให้คนรุ่นหลังได้เห็นว่า วิถีอีสานนั้นบ่เคยเลือนหาย ปลากัดป่าบ่แม่นแค่ปลากัด แต่คือเรื่องราวชีวิต ความสุขเล็กๆ น้อยๆ ที่ยิ่งใหญ่ในหัวใจเด็กน้อยบ้านนอกครับ ขอบคุณสำหรับการติดตามครับ ปลากัดป่าบ่แม่นแค่ปลากัด แต่คือเรื่องราวชีวิต ความสุขเล็กๆ ที่ยิ่งใหญ่ในหัวใจเด็กน้อยบ้านนอกครับ ขอบคุณสำหรับการติดตาม ขอบคุณหลายๆ ครับ